އަބަދުވެސް މި ދައްކަނީ ސަރުކާރުން ބަދަލު ދޭން ޖެހޭ ވާހަކަ. 10 އަހަރު، 15 އަހަރު ވެގެންދާއިރު ކޮބާތޯ އެ ދައުލަތަށް ލިބެން ޖެހޭ ބަދަލަކީ އެރަށެއްގަ އިންވެސްޓް ނުކޮށްގެން؟ ނޮޅިވަރަންފަރުން 14 ހެކްޓަރުގެ ބިމެއް ބަޔަކު އެބައުޅޭ ކާލައިގެން. އަދިވެސް އެތާނގަ ޓޫރިޒަމް ރިސޯޓެއް ތަރައްގީ ކުރެވޭ ތަނެއް ނުފެނޭ. ދެން މިނިސްޓަރުވެސް އެބަ ފާހަގަ ކުރެވޭ ކޮލެޖެއް ނޫނީ ޔުނިވަރސިޓީއެއް ރާއްޖެއަށް މުހިއްމުކަން. އެ މުހިއްމުކަން ވިސްނޭއިރު ސަރުކާރުން ބޮޑު އަހުމިއްޔަތު ކަމެއް ދީގެން ކީއްވެބާއޭ ޓޫރިޒަމްގެ ތަނެއް ތަރައްގީ ކުރަން މަސައްކަތް ނުކުރަނީ؟ އާދެ، ހދ. އަތޮޅުގަ ބޮޑުތިލަދުންމަތީގަ ވެސް ތަންތަން ނުހެދި ހުރުމަކީ އަޅުގަނޑުމެން އިންތިހާއަށް ކަންބޮޑުވާ ކަމެއް. އެހެންނަމަވެސް، ނުހެދި ހުރި މައިގަނޑު ސަބަބަކީ ފަތުރުވެރިކަމަށް ބޭނުންވާ އެއް އަސާސް، ސީދާ ފަހި ދަތުރުފަތުރުގެ ނިޒާމެއް ނެތުމަކަމަށް ގަބޫލު ކުރެވޭ. ހަނިމާދޫ އިންޓަނޭޝަނަލް އެއާޕޯޓް އޭގެ އެންމެ ފުރިހަމަ އެއާޕޯޓެއް ގޮތުގަ ތަރައްގީވެގެން އަންނައިރު، އަދި މުޅި ބޮޑުތިލަދުންމަތި އާރްޓީއެލްއިން ގުޅާލެވިފައިވާއިރު، މިހާރު އޮތީ ވަރަށް ފަހި މާހައުލެއް. ޓޫރިޒަމް މިނިސްޓަރ އަބަދުވެސް ކަނޑައެޅިގެން ތިލަދުންމައްޗާ ބެހޭ ގޮތުން ދޮގު ހަދާތަން މި ފެންނަނީ. ހަނިމާދޫ އިންޓަނޭޝަނަލް ނުވެގެން ކުޑައިރު ހ އަލިފުގަ އެބައޮތް ތިން ރިސޯޓު. ކީއްވެހޭ ހ ދާލުގަ ނޯންނަންވީކީ؟ ހ ދާލަށްވީމަ އިންޓަނޭޝަނަލް އެއާޕޯޓެއް ބޭނުންވެފަ ހ އަލިފު ހަނިމާދޫން އެތަނަށް ގެސްޓުން ގެންދަން އޯކޭ. ހ ދާލަށް ގެސްޓުން ގެންދަންވީމަ ދަތުރުފަތުރު ހަރަދު ބޮޑުވޭ، އެހެން ކަމެއް ބޮޑުވޭ. އެއީ ކީއްވެގެންހޭ؟ ތި ހަމަ ރައްޔިތުންނަށް އޮޅުވާލަނީ އެވަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ބޮޑުތިލަދުންމަތީގެ ޒަމާންވީ ހުވަފެން ހަނިމާދޫ އިންޓަނޭޝަނަލް އެއާޕޯޓު، ރަނގަޅު ފެންވަރުގެ އިންޓަނޭޝަނަލް އެއާޕޯޓު ހެދުމުގެ މަސައްކަތް މިހާރު އޮތީ ސަރުކާރުން ފައްޓާ. އަޅުގަނޑުގެ ސުވާލަކީ، ހަނިމާދޫ އިންޓަނޭޝަނަލް އެއާޕޯޓާ އެއްކޮށް ސަރަހައްދުގެ ފަތުރުވެރިކަމަށް އަންނާނެ ދިރުމަށް ބަލާ، ބޮޑުތިލަދުންމަތީ ފަތުރުވެރިކަމުގެ މި ކުރު މުއްދަތުގައި ދިގުރާސްތާ ޕްލޭނެއް މިހާރު ތައްޔާރު ކުރެވިފަ އެބައޮތްތޯއޭ، ކޮބާތޯއޭ މި ކުރު ރާސްތާ ޕްލޭނަކީ؟ ގާތްގަނޑަކަށް ކިހާ ރަށެއް ތަރައްގީ ކުރުމުގެ ވިސްނުން އެބައޮތްތޯއޭ ކުރިއަށް މިއޮތް ތިން ހަތަރު އަހަރުގެ ތެރޭގަ؟ އަދި މި ކިހާ ވަރެއްގެ، ކިހާ އަދަދެއްގެ ބެޑެއް އަޅުގަނޑުމެންނަށް އެ ސަރަހައްދުން އުފައްދަން އެބަ ޖެހޭތޯއޭ ކުރިއަށް މިއޮތް ދުވަސްތަކުގަ؟ ހަނިމާދޫ އިންޓަނޭޝަނަލް އެއާޕޯޓަކީ މުޅި ބޮޑުތިލަދުންމަތީގެ ރައްޔިތުންނަށް ވަރަށް އުފާވެރިކަން ގެނެސްދިން ޕްރޮޖެކްޓެއް. އަލަށް އެ އެއާޕޯޓު އަލަށް ތަރައްގީ ކުރުމަށް ފެށި ދުވަހުގެ އަނެއް ދުވަހު ޓޫރިޒަމް މިނިސްޓްރީން ތިން ރަށް ބިޑަށް ހުޅުވާލި ބޮޑުތިލަދުންމަތި. ބޭނުންވަނީ އެއާޕޯޓް ހުޅުވެން ވާއިރަށް ރަށްތައް ހެދި، އެ ސަރަހައްދަށް ބޭނުންވާ ބެޑް ކެޕޭސިޓީ ލިބުން. އަޅުގަނޑު މި ބަލަނީ ރިސޯޓާ، ހޮޓެލްއާ، ގެސްޓް ހައުސްއާ އަދި ސަފާރީތަކުން އެ ސަރަހައްދަށް ބޭނުންވާ ބެޑް ލިބޭނެ ކަމަށް. ރިސޯޓް، ހޮޓާ، ގެސްޓް ހައުސްތަކުން އަޅުގަނޑުމެން ކުރިއަށް އޮތް 5 އަހަރު ތެރޭގަ 8000 އެނދު ލިބޭނެ ކަމަށް ގަބޫލު ކުރަން. ދެން އަޅުގަނޑުމެން އެ ސަރަހައްދުގަ މި އަންދާޒާ ކުރަނީ 50% އެނދު ހުންނާނީ ހަމަ ރިސޯޓްތަކުގެ ވަން އައިލެންޑް ވަން ރިސޯޓް ކޮންސެޕްޓް ހަދާ ބައެއް ރިސޯޓްތަކާ އަދި އިންޓަގްރޭޓް ޓޫރިޒަމް މޮޑެލް ހަދާ ބައެއް ރިސޯޓްތައް. ދެން އޭގެ އިތުރަށް ހޮޓެލް، ގެސްޓް ހައުސް ތަކުގަ މި ތިލަދުންމަތީގަ އެބަހުރި ވަރަށް ގިނަ ރަށްރަށް، މީހުން އުޅޭ ރަށްރަށުގަ ވެސް ކައުންސިލްތައް ވަރަށް އަޅުގަނޑުމެންނާ ގުޅިގެން މަސައްކަތް ކުރަމުން ގެންދޭ. އެހެންވީމަ، މިހާރު ލޭންޑް ޔޫސް ޕްލޭން ހެދި، ތަންތަން ދޫކޮށްގެން ކޮންމެ ރަށެއްގަ ވެސް ރަނގަޅަށް ހޮޓާ ގެސްޓް ހައުސް ހެދޭނެ. ދެން އަޅުގަނޑު އެންމެ އުފާކުރާ ކަމަކީ ކޮންމެ ކައުންސިލެއްގަ ވެސް ކައުންސިލް މެމްބަރުން ގޮތުގަ އެހެންނޫނީ ކައުންސިލް އިދާރީ މެމްބަރުން ގޮތުގަ އެބަ ތިއްބެވި ޓޫރިޒަމް ދާއިރާގަ މަސައްކަތްކޮށް ތަޖުރިބާ ހޯދާފަ ތިއްބެވި ޓޫރިޒަމަށް ވަރަށް ފަރިތަ ބޭފުޅުން. އެހެންވީމަ އެރަށުގަ ޓޫރިޒަމް ހިންގާކަށް ވެސް ދައްޗެއް ނުވާނެ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން އެ ސަރަހައްދަށް ހަމަ ކްރޫޒް ޓޫރިޒަމް ގެނައުމުގެ މަސައްކަތްތައް ވެސް ކުރަމުން، ކްރޫޒް ބޯޓްތައް ލޭންޑް ކުރާނެ، މި އައިސް ބަނދަރު ކުރާނެ ތަންތަނާ އެއްޗެހި ވަނީ މިހާރު ފާހަގަކުރެވިފަ. އަދި އޭގެ ބޯޓެއް އަންނަ ވަގުތެއްގަ ހިދުމަތް ދެވޭނެ ގޮތްތަކަށް ވެސް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ބޯޓު އެކަހަލަ ކްރޫޒް ހެންޑްލް ކުރާ ބޭފުޅުންނާ މަޝްވަރާ ވެސް ކުރެވިފަ ވަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިނިސްޓަރ ތި ކުރައްސަވާ މަންޒަރު ވަރަށް ފުރިހަމަ އިނގޭތޯ. އެހެންނަމަވެސް ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ހިސާބަށް ބަލާއިރު ކަންކަން އެގޮތަށް ވެގެންދާތަން ނުފެންނާތީ އަޅުގަނޑު ދެރަވަނީ. އިއްޒަތްތެރި މިނިސްޓަރ އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގެ ގެސްޓް ހައުސް ޓޫރިޒަމް ފެށިގެން މި ހިސާބަށް އައިރު 13 އަހަރު ވީއިރުގަ ހ އަލިފުގަ ހުރީ މިދެންނެވި ބާވަތުގެ އެނދުގެ އެންމެ ޕަސެންޓެއް. ހ އަލިފް، ހ ދާލު، ށަވިޔަނި ތިން އަތޮޅަށް ބަލާފިއްޔާ ގެސްޓް ހައުސް ހުރީ 3% އެނދު އެ ސަރަހައްދުގަ. ހަގީގީ މައްސަލަޔަކީ އިއްޒަތްތެރި މިނިސްޓަރ އެނގިވަޑައިގަންނަވާނެ ކޮންމެހެން އަދި އެއާޕޯޓް އެޅުމެއްވެސް ނޫން. އަޅުގަނޑުމެން އެ ތަޖުރިބާވެސް އެބަ ކުރެވޭ. އެއާޕޯޓުގަ ދަތުރުކުރާ ޓޫރިސްޓް މީހާޔަށް ވަރަށް ބޮޑު ފީއެއް ދައްކަން ޖެހޭ ޓިކެޓުގެ އަގު ގޮތުގަ. އޭތި ކުޑައެއް ނުކުރެވުނު. އަނެއްކޮޅުން ރާއްޖޭގެ ޓޫރިޒަމްގެ އިއްޒަތްތެރި ރައީސް، ރާއްޖޭގެ ޓޫރިޒަމަށް 50 އަހަރު ވެގެން ދިޔައިރުގަ މިނިސްޓަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ މި ސަރަހައްދުގެ ޓޫރިޒަމް ތަރައްގީ ކުރިއިރުގަ 38 އަހަރު އެއްވެސް ޓެކްސެއް ނުދައްކާ. އަޅުގަނޑުމެން މިއަދު މި ޖެހެނީ މި ރާއްޖޭގަ އޮތް ހުރިހާ ބާވަތެއްގެ ޓެކްސްގެ ތެރެއިން ގެސްޓް ހައުސެސް ތަރައްގީ ކުރާ. ޓެކްސް ލުޔެއް ދެއްވާނެ ސިޔާސަތެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ މިނިސްޓަރ. އަދި އަޅުގަނޑުމެންނަކަށް ދަތުރުފަތުރުގަ ހެޔޮވާނެ ސިޔާސަތެއް ނުފެނޭ. މި ދެކަންތަކަށް މިނިސްޓަރގެ ވިސްނުންފުޅު ހުރީ ކިހިނެއްތޯ؟ ހޯރަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމް އަޅުގަނޑު ހިތުން އެ ވިދާޅުވީ މިވަގުތު ފެންނަ މަންޒަރަށް ބަލާފަ ގަބޫލު ކުރަން ރަނގަޅު ވާހަކަކޮޅެއް. އެހެންނަމަވެސް ސަރުކާރެއްގެ ސިޔާސަތަކީ، ފަތުރުވެރިކަމުގެ ސިޔާސަތަކީ އެފަދަ މައްސަލަތައް ހައްލު ކުރެވޭ ސިޔާސަތަކަށް ވާންޖެހޭނެ. ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް ރައްޔިތުންނާ ހަމަޔަށް ގެންދިޔުމަށްޓަކާ ކޮމިއުނިޓީ ބޭސްޑް ޓޫރިޒަމް ކުރިޔަށް ގެންދާއިރު އޮތް ހަމަ އެންމެ ބޮޑު ގޮންޖެހުމަކީ ދަތުރުފަތުރު. ކައިރީގަ އޮތް އެންމެ ބޮޑު މާކެޓު. މިހާރު އަޅުގަނޑުމެންގެ މި ދެވަނަ މާކެޓު މި އަހަރުގެ އިންޑިއާ. އިންޑިއާޔާ އެންމެ ގާތް ރަށް އާލިފް ކެލާ. އެއީ ދެން ހަނިމާދޫއާ ކެލަޔާ ވެސް މާ ދުރެއް ނޫން. އެ ހިސާބަށް މަހިންދާ ބޯޓުތައް އަންނަން ފެށީމަ، އެ ބޮޑު މާކެޓުން ވަރަށް ބާރަށް ފަތުރުވެރިން އަންނާނެ. މިހާރު އިންޑިއާ މީހުން އާއްމުކޮށް މި ދަތުރުކުރަނީ އިއްޒަތްތެރި ރައީސް ހަތަރު ދުވަހަށް ގިނަ. މާލެ ސަރަހައްދަށް މަތިންދާ ބޯޓެއް ގާއްސަ. އަޅުގަނޑުގެ މިވަގުތު އެތެރޭގެ އުދުހުންތައް ހުރި ގޮތުން އެތައް ގަޑިއިރަކު މަޑުކޮށްފަ އަދި އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވި ގޮތަށް ވަރަށް ބޮޑު އަގެއް ދީފަ ގެސްޓް ހައުސް ހުންނަ އަތޮޅަކަށް ދަތުރުކުރުން އެއީ އެހާ ރަނގަޅު ހައްލެއް ނޫން. އެހެންވެ، ހަނިމާދޫ އެއާޕޯޓު މުހިއްމު ވަނީ. ވަރަށް ކައިރި، މާލެއަށް އައުމަށްވުރެ 40 މިނެޓު ކުރިން ހަނިމާދޫ އެއާޕޯޓަށް ޖެއްސޭނެ އިންޑިއާން އަންނަ ބޯޓުތަކަށް. ޖައްސާފަ ދުވަސްވީ ސަލާމްވީ، ފައިސާވީ ސަލާމްވީ. އެހެންމަ އެއީ ފަތުރުވެރިކަމުގަ މީހުން ބުނާ ބުނުމުގަ ކޮންމެހެން މުހިއްމު ދެކަންތައް. ވަގުތާ ލާރިޔާ. އެހެން އެ ދެކަންތައް ކުރިއަށް ގެންދިޔާމަ އަޅުގަނޑުމެންނަށް އެ މަންޒަރު ހަމަޔަކަށް އަންނާނެ. ދެން މި ބޮޑު ތިލަދުންމަތީގެ އާރްޓީއެލް ހިދުމަތް އަޅުގަނޑުމެން ފާހަގަކޮށްލަންޖެހޭ. އާއްމުންނެކޭ، ދިވެހިންނެކޭ، މި ބޭރު މަސައްކަތްތެރިންނެކޭ، ފަތުރުވެރިންނެކޭ އެއް އަގެއްގަ އޮތީ ބާއްވާފަ. އެވެސް ހަމަ ފަތުރުވެރިކަމަށް ފަހިކުރަން ވެގެން. ދެން ފަތުރުވެރިކަމަށް ރަށެއް ފަހިކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައް އެބަހުރި. އެއީ ހަމައެކަނި ހަނިމާދޫ އިންޓަނޭޝަނަލް އެއާޕޯޓަށް އައުމަކުން ކަމަކު ނުދޭ. ރަށަށް އައިސް ރަނގަޅަށް ފަހިކޮށް ބަނދަރުކޮށްލެވެންޖެހޭ. އެކަންތައްތައް އެހެރަދަނީ ހަމަ ކުރިއަށް. ދެން ކޮންމެ ރަށެއްގަވެސް ފެނާ، ކަރަންޓާ، ނަރުދަމާޔާ، ރަނގަޅަށް އިންޓަނެޓާ، މިހުރިހާ ކަންތައް ކުރަންޖެހޭ. އަދި އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ ފަތުރުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތްކުރާ ކުދިން އެ މަސައްކަތެއްގަ އުޅެމުން އާއިލާއެއްކޮށް ދިރިއުޅުން ކަމަށް ވާއިރު، އެރަށެއްގަ ތައުލީމީ ނިޒާމާ، ސިއްހީ ނިޒާމާ ވެސް ގާއިމްވާންޖެހޭ. އެ ހުރިހާ ކަމެއް ވެސް އެދަނީ ހަމަޖެހެމުން. އެހެންމަ ޓޫރިޒަމްގެ ދުރުރާސްތާގަ އިއްޒަތްތެރި މެމްބަރު ތި ފާހަގަކުރެއްވި މައްސަލަތައް ހަމަ މުޅިން ހައްލުވެގެންދާނެ. އަޅުގަނޑު ދުރުރާސްތާއޭ މިދެންނެވީ އަހަރުތަކެއް ނޫން. ކުރިއަށް އޮތް ދެ އަހަރު ތެރޭގަ އެ މައްސަލަތައް ހަމަ މުޅިން ހައްލުވެގެންދާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބޮޑުތިލަދުންމަތީގެ ޓޫރިޒަމަށް ބޮޑު އިންގިލާބީ ބަދަލަކާ ދިމާޔަށް މިސްރާބު ހިފާފައިވާއިރު، ށަވިޔަނި ނަލަންދޫގެ މައްސަލަ ކިހާ ހިސާބެއްގަތޯ މިހާރު އޮތީ؟ އެތަނުގަ ޓޫރިސްޓް ރިސޯޓް ޑިވެލޮޕް ކުރުމަކީ މި ސަރުކާރުން ވަރަށް ސަމާލުކަން ދީގެން ކުރިއަށް ގެންދާ ކަމެއްވީމަ، އަޅުގަނޑު ހިތަށް އަރަނީ އެ ކަމާ ބެހޭ ސުވާލެއް މިނިސްޓަރ އަރިސްކޮށްލާނަމޭ، ސާފުކޮށްލަ ދެއްވީ ވަރަށް ރަނގަޅު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި ވަޒީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ނިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ ރިޒާ އެ ކުރެއްވި ސުވާލަކީ، ތިލަދުންމަތީ ކޮންމެ ދަރިއެއްގެ ވެސް ހިތުގަ މިއަދު ޖަވާބެއް ބޭނުންވެފައިވާ ސުވާލެއް. ހާއްސަކޮށް ށަވިޔަނި އަތޮޅުގެ ރައްޔިތުން ޖަވާބެއް ބޭނުންވާ ސުވާލެއް. އާދެ، ނަލަންދުވަކީ ނަލަ ރަށެއް. ޓޫރިޒަމަށް ކޮންމެހެން ވެސް ތަރައްގީ ކުރަން ޖެހޭ ރަށެއް. ދެން އެ ރަށް ބަދަލު ދީފަ އެ ރަށް ތަރައްގީ ކުރެވެން އަންނަނީ. މިހާރު ބަދަލު ދިނުމުގެ އިދާރީ މަރުހަލާތައް މިހާރު ނިމުމާ ހިސާބަށް އައިސް އޮތްކަމަށް އަޅުގަނޑަށް އެންމެ ފަހުން މައުލޫމާތު ލިބިފަނީ. އެ ރަށް ޓޫރިޒަމް މިނިސްޓްރީގެ ދަފްތަރަށް އަންނަ ހިސާބުން އެންމެ ސިކުންތެއް ވެސް އަޅުގަނޑުމެން ލަހެއް ނުކުރާނަން އެ ރަށް ޓޫރިޒަމް ހުޅުވާލާކަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް.